หยังก็ได้ คันว่ามีเงินมีคำก็สิซื้อให้ดอก โดย บ่ได้ว่ามีเงินเหลือนะ คันว่ามีเงิน พี่น้อง ให้ซื้อมาฝากอยู่ ให้เจ้าปลูก สิปลูกเป็นแม่นบ่ ผักหญ้าข่าขิงนี่ เป็น ปลูกหยัง ปลูกก็ไว้กิน โดย ปลูกหลาย มีก็เก็บไปขาย หรือว่าไปแลกเปลี่ยนข้าวน้ำจำปา เฮาบ่มีก็ได้ โดย แม่นละวะ โดย เฮ็ดเอาของเจ้าของ เจ้าบ่เฮ็ด ไผสิเฮ็ดให้เจ้า แม่นละวะ โดย บ่เฮ็ด มีคนเฮ็ดเด้ ชาวไทยงอนเด้ หยังคือกัน ตัวใดเฮาเฮ็ดบ่เป็น คือว่าหาขุดหากินนี่แหละ หน่อไม้นี่ก็หาเป็นบ่ หรือว่าหาบ่เป็นเจ้าก็ได้ หาบ่เป็น เจ้าต้องเห็นเขาไปก็ต้องไปหานำเขาเด้อ อยากสิได้เป็น สิได้เลี้ยงลูกเจ้าของหั้นแหล้ว แม่นละวะ โดย ถืก เจ้าบ่เห็นแม่ตู้เพิ่นเด้ซั่น เจ้าสิเฮ็ดแนวใด เจ้าสิอยู่นำไผ เอื้อยน้องก็เฉพาะเอื้อยน้องก็เฉพาะส่ำเอื้อยน้องแล้ว เพิ่นก็ครอบเพิ่นครัวโต แม่นละวะ โดย เจ้าบ่เฮ็ดบ่หาก็บ่ได้เด้ ต้องเฮ็ดต้องหา ในครอบครัวตัวเองนั่นแหล้ว เจ้าบ่ซอยตัวเอง ไผสิซอยตัวเองได้ แม่นละวะ โดย ต้องซอย ต้องเฮ็ด ต้องขยันขันแข็ง เฮ็ดหยังก็ได้ สู้อยู่บ่ หรือว่าบ่สู้ ฮะ ฮะ สู้อยู่บ่กับงานกับการ สู้ สู้ แต่บ่เคยถอยบ่ โดย เออ แบบนั้นแหละ สู้แต่บ่เคยถอย เจ้าก็พยายามสู้ต่อไป สักวันหนึ่งมันหากสิมี มันสิเป็นความจริง ความฝันของเจ้า มันสิเป็นจริงก็มี คนเฮานี่บ่ขี้คร้าน คันขยันแหละ อยู่ไสก็บ่อดตายเด้ แม่นละวะ โดย คันเฮาเฮ็ดหยังขี้คร้านเนี่ย อยู่ไสก็คือว่าแหละ บ่ได้กิน อยู่ไสก็หมู่ก็บ่ให้กินแล้ว เจ้าบ่เฮ็ดบ่หา แม่นละวะ โดย อันนี้ใคแน่ เฮาเฮ็ดแน่ มีเพิ่นเฮ็ด เพิ่นอีตนก็เพิ่นสงสารก็มี เฮาก็เว้าบ่ได้ คนเฮานี่แหละ มันเลือกเป็นได้ แต่เลือกเกิดบ่ได้เด้ แม่นละวะ ไผ เฮาสิเฮ็ดคือคนมีก็บ่ได้ แม่นละวะ เฮ็ดคือเพิ่นมีนี่ ห้วย อยากอยู่ซื่อๆ บ่เฮ็ดหยังนี่ ขนาดผู้เพิ่นมีเพิ่นก็ยังเฮ็ดคือกันเด้ แม่นว่าเจ้าเห็นบ่ ผู้เพิ่นมีเพิ่นยังเฮ็ดเวียก เออ นั่นแหละ ก็คือกันนั่นแหละ คันเฮาบ่เฮ็ดก็บ่ได้กิน ขนาดเพิ่นมีแท้ๆ เพิ่นยังดิ้นรนเฮ็ด เพิ่นมีเพิ่นแฮ่งอยากมีซ้ำ แม่นละวะ เฮาบ่มีเฮาก็ต้องเฮ็ด เฮ็ดส่ำแฮงเฮามี ส่ำเหือส่ำแฮงเฮา ได้ส่ำใดก็กิน กุ้มปากกุ้มท้องเฮาก็ดีใจแหละ เฮ็ดหยังก็ได้ แม่นบ่สาวแตงอ่อน ข้อยเว้าผิดบ่ หรือว่าข้อยเว้าถูก ฮะ บ่ถูก บ่ถูกบ่ โดย ข้อยบ่ได้ฮ้ายเจ้าใด ข้อยบอกเจ้าซื่อๆ ข้อยบ่ได้ฮ้ายนะ เจ้าว่าข้อยฮ้ายบ่ บ่แล้ว เออ เว้าให้ฟังซื่อๆ เนาะ โดย ตัวใดมันบ่ถูกเจ้าก็ ตัวใดมันบ่แม่นเจ้าก็บ่ต้องเชื่อ ตัวใดมันคิดว่ามันแม่นเจ้าก็เชื่อไป มันแม่นอยู่บ่เจ้าว่า เออ แม่นก็เฮ็ดไปนี่แหละ สาวแตงอ่อน พอได้กิน เฮ็ดไป เฮ็ดในเฮือนเฮาเสียหญ้าเสียยุงไป เฮาเฮ็ดก๊อกๆ แก๊กๆ มื้อนี้เฮาได้ส่ำนี้ มื้อใหม่เฮาก็เฮ็ดอีก แม่นแล้ววะ โดย บ่ได้ว่าดอก เฮาก็บ่ได้ว่า เฮาบ่มีเวียกบ่มีงานเฮ็ดอย่างอื่น เฮาก็เสียหญ้าปลูกผักปลูกหญ้า พอได้กินได้อันนั้น เนาะ โดย นี่แหละ เฮ็ดไปเด้อสาวแตงอ่อนเอ้ย สู้ต่อไป คนเฮา คันสู้นี่บ่อดตาย หยังคือเฮ็ดกินหยังคือกัน ความดีนี่อยู่ไสก็รอด ถ้าเฮาเฮ็ดบ่ดีนี่ โอ้ย เคยอยู่บ่เฮ็ดแนวบ่ดีนะ บ่เคย เออ ดีแล้ว อย่าไปเฮ็ดแนวบ่ดี ตัวใดบ่ดีเฮาเห็นเฮาก็ปบ เอาแต่ตัวดีๆ ถึงสิอดก็ช่างมัน เฮาว่าเฮาดีที่สุด เด้อ หยังคือกัน ข้อยก็บอก เจ้าก็อยากให้เจ้าเลี้ยงลูกเลี้ยงเต้าเจ้าใหญ่แล้ว เจ้าบ่อีตนว่าซะลูกเจ้าก็เริ่มสิใหญ่แล้วเด้ เจ้าสิคิดแนวใด คิดวางแผนแนวใดสิให้ลูก กินข้าวกับหยังแต่ละมื้อ พาลูกกินหยัง แม่นแล้ววะ โดย คือแบบนี้แหละ จนบ่ได้กินฮอดข้าว เป็นหยัง เฮาบ่มีข้าวแล้วบ่ได้กิน ถ้าเฮ็ดแบบนี้เมื่อยแล้วก็ไปขอเขากิน ถืกเขาบ่ให้เด้ซะ สิได้กินบ่ซะ บ่ได้กิน ห่า ยังคือกันแล้ว ข้าวนี่คันได้กินได้ดนอยู่บ่ข้าว ดน สอบหนึ่งได้เดือนปลาย เดือนปลาย โดย บ่ได้เอาไปขายแล้ววะ บ่ได้ขาย อย่าไปขายเด้ คันได้แล้วอย่าไปขายเด้อ ถ้ามีผู้ใหญ่ช่วย อยากได้หยังในชีวิตตอนนี้นะ อยากได้ข้าวกิน เออ อยากได้ข้าว ได้แล้วอย่าไปขายเด้อ คันได้นะ หยังเพิ่นช่วย ย้อนว่าเจ้าบ่มี คันว่าเพิ่นช่วยนะ ก็อยากให้เจ้าเก็บไว้ แต่กี้เคยเอาไปขายบ่ แต่กี้นะ บ่เคย อย่าว่าแต่กี้เคยเอาข้าวไปขายจั่งซั้นจั่งซี้ บ่เคย แต่กี้ก็บ่เคยขาย โดย อย่าว่าได้มาจากของผู้ใหญ่ตอนอยู่กับพ่อตู้ชุมทรนั่นได โดย ข้อยได้ยินชาวบ้านเขาว่า คือว่าสาวแตงอ่อนได้แล้วก็เอาไปขายแม่นบ่ บ่เคย บ่เคยบ่ โดย บ่แม่นความจริงเนาะ โดย เขาใส่ร้าย โดย นั่นแหละสาวแตงอ่อนนะ เจ้าสู้ต่อไปนี่แหละคนเฮา เจ้ารู้หน้าแต่บ่รู้ใจเด้ แม่นละวะ โดย คนที่เขาดีนำเจ้าก็มี คนที่เขาบ่หวังดีนำเจ้าก็มี แม่นละวะ เห็นเจ้าล่อนๆแล่นๆ ย่างเลาะๆแล่ๆๆ ตัวจริงเจ้าก็ฮู้จักเด้ ตัวใดถูกตัวใดผิด แม่นละวะ โดย เบิ่งหน้าตาเจ้าคือแบบว่า เจ้านี่คือแบบว่า อย่าเว้า อย่าค่อยอย่าเว้าจั่งซั้นจั่งซี้เด้อ คือเขาว่าเจ้าบ่เต็ม แต่แท้จริงอะ เจ้าบ่แม่นแบบนั้น โดย เจ้าเป็นคนที่ว่าฮู้จักหมดทุกอย่าง จ้ะ แม่นละวะ โดย เจ้าเป็นที่เขาว่าว่าบ่เต็มจั่งซั้นจั่งซี้ บ่แม่น เจ้าน่ะฮู้หมดทุกสิ่งทุกอย่างเรื่องใด แม่นละวะ โดย เครียดบ่เขาเว้าแบบนั้น บ่ได้เครียดเลย อย่าเขาบ่ โดย อ๋อ เขาเว้าก็ เขาเว้าให้เฮาเป็นคนดีนี่เนาะ โดย อยากให้ฮู้จักเฮ็ดหา แม่นแหละ สาวแตงอ่อนได้เว้าก็เว้าไป เจ้าก็สู้ต่อไป เจ้าก็บ่ได้เครียดบ่ได้ฮ้ายเนาะ มีก็กิน เฮือนเฮา กินกับลูกกับเต้าเฮา มื้อนี้บ่าวจอยเข้ามาก็เห็นสาวแตงอ่อนก็เฮ็ดสวน เสียหญ้าเสียยุง เสียหญ้าหมากหุ่งนี่แหละเนาะ โดย ปลูกแต่เหิงแล้วบ่ต้นหมากหุ่งนี่ ปลูกแต่เหิงแล้ว อ๋อ ปลูกแต่เหิงแล้ว แต่ก็ยังน้อยอยู่ หดน้ำมันอยู่ล่ะ โอ้ นั่นแหละ ตัวใดแบบเสื้อผ้าหน้าแพรก็ซักให้ลูกให้เต้านำ ตากเป็นที่เป็นทาง อย่าไปตากหน้าบ้านเด้ โดย มันดูบ่งาม คันสิตาก ตากหลังบ้านนี่คือข้างบ้านนี่ ตากไปโลด มันสิดูแบบอันนั้น เห็นฮู้จักแล้วว่าแนวงามแนวบ่งาม นั่นดิ เจ้าต้องฮู้ แบบว่าต้องเฮียนฮู้ อย่าว่าบ่จักฮอด ตัวนั้นงาม ตัวนี้บ่งาม เสื้อผ้างาม เจ้าก็ยังฮู้จักซัก ข้าวน้ำจำปาก็ได้ กินแล้วก็ล้างถ้วยล้างบ่วง ข้อยก็มาบอกเจ้าแบบความหวังดีหั้นนะ แม่นแล้ววะ โดย ก็บ่แม่นได้สิว่าฮ้ายข้อย ฮ้ายบ่ฉัน บ่ได้ฮ้าย ข้อยบอกผิดก็บอกข้อยเด้อ ข้อยเว้าผิดบ่ล่ะ เดี๋ยวว่า โอ้ บ่าวจอยมาเว้าผิด อย่างซั้นอย่างซี้ บ่แม่น บ่แม่นว่าเว้าอันนั้นได๋ ข้อยก็เว้าให้เจ้าฮู้จักเฮ็ด มันจั่งสิได้กิน แม่นแล้ววะ โดย เฮาบ่เฮ็ด เฮาบ่เฮ็ดนี่สิได้กินบ่ บ่ได้กิน ห่า มันบ่ได้กิน บ่เฮ็ด คือไปรับจ้างเขาคือกันแล้ว เจ้าเฮ็ดก๊อกๆแก๊กๆ น้อยหนึ่งเขาก็บ่จ่ายเงินเจ้าแล้วแม่นแล้ววะ เคยบ่เฮ็ดแบบว่า ปั๊บๆแป๊บๆแล้วอย่า บ่เคย คันเฮ็ดแบบนั้นเขาสิให้เงินบ่ บ่ให้ คือกันในคันบ่จักหน่อยครึ่งวัน หรือว่าวันหนึ่งเนาะ ส่วนหลายเคยเฮ็ดครึ่งวันอยู่บ่ บ่เคย ส่วนหลายเฮ็ดเต็มมื้อโลดบ่ โดย เต็มมื้อเพิ่นให้เท่าใด คันไปรับจ้างรับบาย แสนหนึ่ง แสนหนึ่ง ได้เงินมาแล้วไปซื้อหยังบัดนี้ ซื้อของอยู่ของกิน อ๋อ บ่ได้ไปซื้อสู่หมู่กินบ่ บ่ ต้องได้เงินมาแล้วซื้อสู่ลูกสู่เต้ากินได๋ มันยังได้กิน หมู่น่ะ ไปซื้อสู่หมู่กินก็บ่ หมู่ได้กิน บัดเจ้าของบ่ได้กินแล้ว นี่แหละสาวแตงอ่อนนะ ขยันแบบนี้แหละ เฮ็ดเอา เสียไป นี่แหละพี่น้องเอ้ยเนาะ ข้างเฮือนข้างซานเพิ่นก็ได้เตียงได้หยังเลยเนาะ ค่อยเสียไป เสียมื้อละเล็กมื้อละน้อย บ่อยากกินบ่ข้าวนะ บ่ทันอยาก บ่ทันอยาก ถ้าแม่นอยากกินก็ยังบ่ได้ไปขอติ ยัง เอาแล้ว ยังบ่ได้ไปขอ เจ้ากะว่าสิไปขออยู่ไสแนวนี้นะ เจ้ายังบ่อยาก บ่ ให้ คันว่าเจ้าอยากกินเนี่ย เจ้าสิไปขออยู่ไสก่อน ขอเฮือนแม่เฒ่าก่อน ลาวมีบ่ เจ้าแหละ อันนี้ก็ยังบ่ได้ขอ เอ้า เบิ่ง แต่ละมื้อเด้ซั่น ลาวก็ซื้อนะ บ่ แต่ละมื้อเจ้าน่ะ กินข้าวในไส ไปขอบ่ หรือว่าแนวใด ไปขอ แต่ละมื้อต้องไปขอ โดย เขาก็ให้อยู่บ่ ให้เทื่อละปั้น บางเทื่อก็มันน้อยแล้วก็จูงมาให้ลูกกิน ให้เทื่อละปั้น ไปขอเฮือนไผ อย่าบอกว่าไปขอนำแม่เฒ่า ขอนำเฒ่าแน่ เฮิงๆ ยังไปขอเทื่อนึง เพิ่นก็บ่มีไฮ่บ่มีนาคือกัน นำแม่เฒ่าน่ะบ่ โดย เพิ่นเห็นเจ้ากินนี่ เจ้าเห็นเพิ่นกินนี่ เจ้าบ่คิดอยากบ่ คิดหั่นแหละ มันเฮาบ่มี แต่ก็อืดน้ำลายอย่างเดียวนี่ แต่บ่ได้กินเนาะ นี่แหละชีวิตสาวแตงอ่อน พี่น้องเอ้ย คิดอยาก แต่ว่ามันหากบ่มีก็บ่ได้กิน เจ้าเห็นลูกเขาได้กิน ลูกเจ้าบ่ได้กินนี่ เจ้าคิดแนวใด คิดแหละ หึ ลูกบ่ได้กินหั่นแหละ หยังคิดลูกบ่ได้กิน บ่ได้คิดเสียใจบ่ เออ เฮาคือเฮ็ดบ่ได้คือหมู่เด้ อย่างซั่นอย่างซี้ หมู่คือเฮ็ดได้ ให้ลูกให้เต้ากิน ให้ลูกเจ้าของเบิ่งปากคนอื่นนี่ เอ้ย มันหาบ่เป็นมัน เจ้าของมันหาบ่เป็น โดย มันต้องจำเป็นบ่ โดย จำเป็นให้ลูกเบิ่งเนาะ